ณ วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โทรศัพท์ 053-226-058 053-810-406 053-943-691 มิติ กราบนมัสการสวัสดีญาติธรรมทุกท่านเจ้า กลับมาพบปะกับทนายปอยามเจ๊านะเจ้า ในวันเสาร์และวันอาทิตย์ ตี 5 ถึง 6 โมงเจ๊านะเจ้า ช่วงเวลาที่ทุกคนแบบก่ำลังบิดขี้เกียจเลยนะเจ้า เอ๊ะ จะเป๋นอย่างใดพ่องฮะ ถ้าตื่นขึ้นมาแล้ว โอ๊ย สดชื่นนะเจ้า เดินออกจากเตียงทันทีทันใด นี่ก็คงแบบบ่ไหวแล้วนะเจ้า ในอายุปัจจุบันของหลายๆ ท่านนะเจ้า ที่เป๋นเพื่อนพ้องน้องพี่ของทนายปอนะเจ้า แต่ถ้าว่าเป๋นละอ่อนรุ่นใหม่นี่ก็คือ ตื่นปุ๊บ ลืมต๋าปั๊บ ลุกได้ทันทีเลยนะเจ้า แต่วัยของทนายปอนี่ก็คือตื่นปุ๊บ ต้องลืมต๋าขึ้นมาแล้วกำหนดสติ พยายามหื้อรู้ตั๋วให้ทั่วให้พร้อมนะเจ้า ตั้งแต่หัวจดเท้านะเจ้า แล้วค่อยๆ ลุกขึ้นมา บ่ใจ้ลืมต๋าปุ๊บ ปึ๊บ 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 อย่างนี้จะทำหื้อเป๋นโรคลมได้นะเจ้า ลมปัจจุบันทันด่วนตังหลายนั้นเจ้า จะมาหาเรานะเจ้า เพราะฉะนั้นตรงนี้นะเจ้า ต้องค่อยๆ ลุก ค่อยๆ เดินนะเจ้า เอากรรมฐานเข้ามาจ้วยนะเจ้า ลุกเนาะ ต้องกำหนดอยากก่อน กำหนดถึงสภาวะอารมณ์ตรงนั้น อยากลุกเนาะ ลุกเนาะ นั่งเนาะ เดินเนาะ นะเจ้า ในสภาวะธรรมทั้งหมดทั้งมวลตี้มันเกิดขึ้นกับตั๋วเฮานั้นนะเจ้า ถ้าหันอะหยังตี้บ่ถูกใจ๋ก็โมโหเนาะ ขัดใจ๋เนาะ มันบ่มีกำว่าขัดใจ๋หรอก ให้รู้ถึงสภาวะอารมณ์ตรงนั้นว่ามันเกิดขึ้นอะหยัง เหมือนตี้หลวงพ่อเปลี่ยนนะเจ้า เปิ้นเกยหื้อความเป็นจริงว่าเวลาปฏิบัติธรรมแล้วหื้อกำหนดให้รู้สภาวะธรรมต๋ามความเป็นจริงนะเจ้า เพราะบางครั้งบางคนฮับฮู้ในสภาวะธรรม แต่ไปคนละทิศคนละทางนะเจ้า บางคนสภาวะธรรมมันเปลี่ยนไปนานแล้ว แต่เข้าใจ๋ว่าเกิดจากสิ่งหนึ่งสิ่งใดที่เกิดขึ้น เหมือนไปอ่านหนังสือมานักๆ เหมือนมีภูมิความรู้มากขึ้น แต่จริงๆ มันบ่ใจ้นะเจ้า จริงๆ มันคือจิตเจตสิกที่เกิดขึ้นในเวลานั้นนะเจ้า แค่นั้นเองนะเจ้า ก็เลยทำหื้อสับสนในความเป็นจริง เมื่อสับสนในความเป็นจริง หลวงพ่อเปลี่ยนเปิ้นก็บอกว่า อ้าว โยม กำหนดให้รู้สภาวะธรรมต๋ามความเป็นจริง แล้วคุณก็จะรู้ในวิปัสสนากรรมฐานนั้นนะเจ้า และจะไม่มีใครมาทำอะไรคุณได้นะเจ้า ถ้าคุณทำกุศลให้ถึงพร้อมนะเจ้า และอีกอย่างหนึ่ง คุณพระคุ้มครองนะเจ้า ในลักษณะประมาณนั้น 2 อาทิตย์แล้วนะเจ้า ที่ทนายปอหายไปกับกาลเวลา ต้องขอสุมาอภัยตวยนะเจ้า อาทิตย์ก่อนนู้นไปมุทิตาจิตหลวงปู่ทองนะเจ้า ตั้งใจ๋จัดของไปนะเจ้า แต่บ่ได้จัดสวยงาม ยกไปอะ อู้ง่ายๆ คือยกไปนะเจ้า เกียมจะถวาย ไปเซาะหาดอกบัวตังหน้า บ่มี โอ้ ทนายปอบ่ฮู้จะทำอย่างใดนะเจ้า อยากถวายดอกบัวกับของตี้นำไปถวาย แล้วพอดีนัดกับคณะสหธรรมนะเจ้า สมาคมสหธรรมเนาะ สมาคมสหธรรมจังหวัดเจียงใหม่นะเจ้า นำโดยท่านรองศาสตราจารย์พิเศษ ถาวร เสาสีจันทร์นะเจ้า และคณะกรรมการของสมาคม และญาติพี่น้องของสมาคมนะเจ้า เครือข่ายของสมาคม จะบอกว่าจะตังแม่ริมนะเจ้า ตังสันทราย ตังสารภี ตังไหนก็ต๋าม มากั๋นทั่วทุกสารทิศ โอ้โห งานบุญของหลวงปู่ทองนี้ จัดอลังการนะเจ้า เจ๊าสังฆทาน 300 รูป บ่ายสังฆทาน 300 รูปนะเจ้า ปี๋นี้เป๋นเครื่องปั๊มน้ำนะเจ้า ทุกวัดนะเจ้า ตี้ไปได้รับถวายเครื่องสังฆทานนะเจ้า ดอกไม้ ดอกไม้ทางวัดรำปึง ก็มีคณะศรัทธาของเรือนแรมนะเจ้า ตึงเปิ้นมีแม่ครูนะเจ้า แล้วก็คณะทำงานนะเจ้า จ้วยกั๋นจัดพานคารวะไปถวายหลวงปู่ทองนะเจ้า เพื่อคารวะพระผู้ใหญ่ตี้มาในงานนะเจ้า พระสมเด็จ ตั๋วแทนพระสมเด็จนะเจ้า ตั๋วแทนสมเด็จสังฆราชนะเจ้า พระคุณเจ้า พระเดชพระคุณเจ้า มากั๋นหลายรูปนะเจ้า ในงาน ทนายปอไป โอ้ย อยากไปทั้ง 3-4 วัน เผลอนะเจ้า อุตส่าห์ว่ามีบุญแล้วนะเจ้า มีคนมาแลกเวรในการทำงาน เปิ้นบอกว่า ทนายปอ ขอแลกเวรหน่อยในวันตี้นี้นะ ทนายปอบอก ไม่ได้ จบเลย ไม่ได้ไปงานบุญของหลวงปู่เลย อุตส่าห์มีบุญแล้วนะทีแรก งดเลย กว่าจะได้ไปงานหลวงปู่ก็ โอ้ เกือบวันสุดท้าย ไปก็ในช่วงเวลาที่เขาเกือบเสร็จงานแล้ว ไปก่ำลัง อิทัง ทานัง ทานะกัมมัง นิพพานะปัจจโย โหตุ โน นิจจัง อ้าว เสร็จเลย ทนายปอ ตั้งใจไปปฏิบัติธรรม กลายเป็นว่าสับสนในจิตนะเจ้า วิ่งไปนู่น วิ่งไปนี่ วิ่งมานั่น อ้าว ไม่ได้ปฏิบัติเลย อยู่ จริงๆ แล้วไม่จำเป็นต้องไปไหนเลย นั่งปฏิบัติไปเรื่อยๆ ก็จะรู้เท่าทันสภาวะอารมณ์นะเจ้า เมื่อไม่รู้เท่าทันสภาวะอารมณ์ จิตเจตสิกของใครบางคนมันก็เข้ามาทำให้เราปฏิบัติธรรมไม่ได้ตามกำหนดระยะเวลา กี่บัลลังก์ก็ว่าไป นั่งบัลลังก์กี่บัลลังก์นะคะ ในลักษณะนั้น บางคนเขาบ่เข้าใจ๋ว่าคำว่าบัลลังก์มันคืออะหยังทนายปอ มีญาติธรรมนะเจ้า แถวบ้านทนายปอ เปิ้นก็ถาม ทนายปอ บัลลังก์มันคืออะไร วันนี้นั่งเจ็ดบัลลังก์ บัลลังก์เจ็ด ในลักษณะประมาณนั้นนะเจ้า ทนายปอก็ อ๋อ บัลลังก์หมายถึงกำหนดระยะเวลาที่คุณเดิน ยืน นั่งนะเจ้า กำหนดเวลาเท่ากับหนึ่งบัลลังก์นะเจ้า เดินครึ่งชั่วโมงนะเจ้า เดินและยืนครึ่งชั่วโมง นั่ง กำหนดนั่ง แล้วก็กำหนดพองหนอยุบหนอ ถูกหนอ กี่จุดก็ว่าไปนะเจ้า วันนั้นได้กี่รอบนะเจ้า ถ้าหนึ่งรอบก็ได้หนึ่งบัลลังก์นะเจ้า สองรอบก็สองบัลลังก์นะเจ้า เพราะฉะนั้นมันก็บัลลังก์หนึ่ง บัลลังก์สอง บัลลังก์สาม บัลลังก์เจ็ด ในลักษณะนั้นนะเจ้า ถ้าบัลลังก์เจ็ด ทนายปออนุโมทนาสาธุตวยนะเจ้า แม้ว่าหนึ่งบัลลังก์ ยืนเดิน 10 นาทีหรือ 15 นาที ถ้านั่ง 10 นาที 15 นาทีก็ปาเข้าไป 20 ถึง 30 แล้ว ถ้าเจ็ด โอ้โห วันนั้นคุณปฏิบัติได้มากเลยนะเจ้า และยิ่งสามารถกำหนดสภาวะอารมณ์ทัน ก็จะรับรู้เท่าทันในสิ่งที่เกิดขึ้นในชีวิตนะเจ้า ว่าเปิ้นใช้คาถาใส่คุณหรือไม่ใช้คาถาใส่คุณนะเจ้า คุณก็จะชนะจิตผู้อื่นได้นะเจ้า แต่ถ้าวันไหนบ่ได้ปฏิบัติ แล้วเกิดเหตุการณ์แบบนั้น ก็จะไม่รู้สภาวะนั้น แม้กระทั่งสภาวะที่เขาเรียกว่าการเรียกจิตนะเจ้า ครูบาอาจารย์หลายท่านก็บอกว่ามีคาถาเรียกจิตนะเจ้า มีคาถาขังจิต โอ้โห ตรงนี้มันยิ่งกว่าการให้คนเข้าไปติดในเรือนจำเลยนะเจ้า แต่ถ้าคาถาเรียกจิตหรือขังจิตนั้น เขาเรียกว่าการใช้กำลังประทุษร้ายทางจิตนะเจ้า เป็นเหตุผู้อื่นได้รับความเสียหายหรือไม่นะเจ้า ถ้าขังจิตเพื่อให้ผู้นั้นได้ปฏิบัติธรรมให้รู้เท่าทันกับสภาวะธรรม นั้นเป็นการทำบุญนะเจ้า แต่ถ้าขังจิตเพื่อใช้กลอุบายให้ได้ไปซึ่งทรัพย์สินของผู้อื่น เหมือนพวกที่เดินอยู่ต๋ามห้างนะเจ้า แล้วมีพวกโจร 500 ทั้งหลายนะเจ้า ใช้คาถา เสกมนต์คาถา หรือใช้น้ำมนต์ ใช้ยาสั่งอะไร หรือใช้ยาป้ายนะเจ้า นั่นเรียกว่าใช้กำลังประทุษร้ายแก่ร่างกาย เป็นเหตุให้ได้ไปซึ่งทรัพย์สินนะเจ้า ตรงนี้มีความผิดนะเจ้า และเป็นความผิดอาญานะเจ้า โทษคุกเลยนะเจ้า ตรงนี้โทษคุก แล้วเฮาไปตี้ไหน ไปตี้สถานีตำรวจนะเจ้า ตี้แรกเลยนะเจ้า ถ้าถูกทำแบบนี้ไปแจ้งความนะเจ้า แจ้งความหลายๆ เรื่องมีเกิดมาแล้วนะเจ้า ทนายปอเห็นมาหลายรายแล้วเจ้า ทนายปอโดนตวยนะเจ้า แต่บุญความโลภบ่เกิดในจิตนะเจ้า บุญคุ้มครองนะเจ้า คุณพระคุ้มครอง คุณพระคุ้มครองนะเจ้า วันนั้นก็ได้รอดตั๋วไปนะเจ้า ก็มีคนมากำแขนบอกว่า คุณ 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 เนี่ย มีทองอยู่ในถุงตรงเนี้ย ทองหมั้น อ้าว ทนายปอก็มองว่า โอ้ เสร็จละมึง เพื่อนทนายปอโดนก่อน เพราะฉะนั้นทนายปอก็เลยรอดไปนะเจ้า ความโลภไม่มีอยู่ในจิต ไม่อยากได้ทรัพย์ของใคร ทนายปอไม่เห็น ขอตั๋วค่ะ หมดเลยนะคะ จบเลย พวกนี้แก๊งตกทองนะเจ้า อันตรายอย่างยิ่ง ไม่จำเป็นอย่าใส่นะเจ้า มีแล้วอย่าใส่ แต่ทนายปอไม่มี เลยไม่ใส่นะเจ้า ใส่ก็ใส่สร้อย เปิ้นฮ้องว่าอะหยังก็ ไปปู๋จามาจากพัสดุนะเจ้า พัสดุจังหวัดเจียงใหม่ เป็นพระคลังนะเจ้า พระคลังสมบัติ เผื่อทนายปอจะได้เป็นเจ้าของคลังสมบัติเมืองไทยทั้งหลายแหล่นะเจ้า คลังอยู่ตรงไหนขอเป็นเจ้าของคลังสมบัติพ่องเต๊อะเจ้า ก็วันนี้ เผอิญทนายปอมีแค่มีกินมีใช้มีจ่ายไปวันๆ นะเจ้า ไม่เคยอดนะเจ้า แต่บ่มีคลังสมบัตินะเจ้า เพราะฉะนั้นตรงนี้ทนายปอก็เลยอยากมีคลังสมบัตินะเจ้า บางอันก็มีตี้ดินอย่างสีลมนะเจ้า โอ้โห ตรงนั้นราคาชนิดที่พุ่งพรวดเลยนะเจ้า ทนายปอมีแต่ตี้ดินต๋าบอดนะเจ้า บอกเปิ้นว่าขาย 18 บาท เปิ้นบอกว่า 7 บาทได้ก่อ อ๋อ ทนายปอหมดกำลังใจ๋เลยนะเจ้าตรงนี้ เอาน่า ว่ากั๋นไปต๋ามกระบวนการนะเจ้า เมื่อไปแจ้งความแล้วนะเจ้า พนักงานอัยการเปิ้นก็จะเอาสำนวนขึ้นฟ้องศาล ทนายปอข้ามไปหรือเปล่า วันนั้นยังเล่าหื้อฟังเลย ตำรวจ แจ้งความตำรวจ ตำรวจต้องทำสำนวนส่งอัยการก่อนก่า ใช่นะเจ้า ตำรวจส่งอัยการเสร็จแล้ว ทำความเห็นว่าฟ้องไม่ฟ้องนะเจ้า มันบ่ใจ้ว่าตำรวจหรืออัยการทำตั๋วเป๋นศาลนะเจ้า บ่ใจ้นะเจ้า คือพยานหลักฐานที่เกิดขึ้นนะเจ้า ต๋ามก๋านสอบสวนในสำนวนคดีนั้นนะเจ้า เป๋นเหตุหื้อบ่สามารถฟ้องคดีได้นะเจ้า ตำรวจก็มีคำสั่งไม่ฟ้องส่งไปอัยการ ต้องเป๋นเหตุตี้บ่สามารถฟ้องคดีได้จริงๆ นะเจ้า คือบ่ได้กระทำความผิดนะเจ้า แล้วอยู่ๆ ไปฟ้องคนบ่ได้กระทำความผิด เสร็จเหมือนกั๋นนะเจ้า เพราะฉะนั้นตรงนี้มันบ่ใจ้ว่าตำรวจอัยการทำตั๋วเป๋นศาล แต่ตำรวจอัยการทำตั๋วเป๋นเจ้าพนักงานของรัฐนะเจ้า ตรวจสอบสำนวนเอกสาร ตรวจสอบข้อเท็จจริงนะเจ้า จริงหรือเท็จนะเจ้า ต้องตรวจสอบหื้อรอบคอบนะเจ้า ตรวจสอบบ่รอบคอบ เหมือนในคดีคุณหมอพิสุทธิ์นะเจ้า ผู้เสียหาย บิดาผู้เสียหาย นำคดีไปฟ้องเองได้นะเจ้า แม้ว่าพนักงานอัยการ ตำรวจและพนักงานอัยการสั่งว่าบ่ฟ้องนะเจ้า กฎหมายวิอาญาเปิ้นหื้อไว้อย่างอั้นนะเจ้า จื้อเต็มๆ ของกฎหมายตั๋วนี้คือวิธีพิจารณาความอาญานะเจ้า เพราะฉะนั้นตรงนี้ทุกเรื่องทุกราวนะเจ้า มีกระบวนการตรวจสอบ มีกระบวนการในการทำงานนะเจ้า เมื่อพยานหลักฐานไม่ครบนะเจ้า ต้องสั่งไม่ฟ้องนะเจ้า ถ้าพยานหลักฐานไม่ครบแล้วคุณสั่งฟ้อง คุณถูกฟ้องกลับได้นะเจ้า ว่าเปิ้นบอกคุณแล้วว่าวันนั้นเวลานั้นอยู่กับใผอยู่อย่างใดนะเจ้า และพิสูจน์หลักฐานก็พิสูจน์ได้ว่า ไม่มีเส้นผม ไม่มีลายมือชื่อ เหมือนที่ถูกยา คนขายยาถูกจับแพะนั่นนะเจ้า เป๋นก๋านจับแพะ กระทรวงยุติธรรมก็เข้าไปเยียวยาแล้วเรียบร้อย เพราะฉะนั้นตรงนี้ตำรวจอัยการไม่ใช่ศาล แต่ปฏิบัติหน้าที่ตามกฎหมายวิธีพิจารณาความอาญา ท่านให้อำนาจไว้นะเจ้า ทนายปอทำไมมาพูดเรื่องนี้ น่ารำคาญจัง พูดเรื่องอื่นมั่งไม่ได้เหรอ มันมีคนมา ไม่ได้ปรึกษาหรอก มาพูดลอยๆ ให้ทนายปอฟังว่าตำรวจอัยการทำตั๋วเป๋นศาลนะเจ้า ทนายปอมองว่าท่านไม่ได้ทำตั๋วเป๋นศาล ท่านทำตั๋วเป๋นเจ้าพนักงานของรัฐที่รับฟังความทั้งสองฝ่าย พร้อมทั้งพยานหลักฐานที่เกิดขึ้นนะเจ้า แต่ถ้าตำรวจบ่ปฏิบัติหน้าที่จริงนะเจ้า และปฏิบัติหน้าที่ไม่รอบคอบ ตั๋วนี้มีกฎหมายวินัยกำกับนะเจ้า มีกฎหมายวิธีพิจารณาความอาญา เปิ้นกำกับไว้อย่างชัดเจนเลยนะเจ้า เรื่องราวมันก็เป๋นเรื่องที่มีคนมาพูดลอยลมเปยๆ ปรึกษาบ้างบางคนนะเจ้า เสร็จแล้วอย่างใดเมื่ออัยการยื่นคดีสู่ศาล ศาลก็จะออกเลขเลขนึ่งมาให้นะเจ้า มีตั๋วเลขตังหน้า ตั้งแต่เลข 1 เถิงเลขอะหยังก็ต๋าม วันนั้นคุณเป๋นคดีตี้เท่าไหร่นะเจ้า ศาลก็จะออกเลขจ๋ำนวนคดีตี้คุณไปลงถัดๆ ถ้าคุณไปคนแรกก็จะไปก๋ายเป๋นเลข 1 ทับอะหยัง ทับปี๋ พ.ศ. นะเจ้า นั่นคือคำว่าคดีหมายเลขดำตี้ 1 ทับปี๋ พ.ศ. 2552 คือปี๋ตี้คุณฟ้องนั่นเองนะเจ้า ในลักษณะนั้น เป๋นเรื่องตี้ง่ายๆ เพื่อนทนายตังหลาย โอ๊ย ทนายปอเอามาอู้หยัง คดีหมายเลขดำอะ เป๋นเรื่องพื้นๆ จาวบ้านเปิ้นฮู้หมด ไม่จริงค่ะ ขนาดผู้รู้หลายท่านนะคะ อยู่กับเรื่องราวที่เกิดขึ้น ยังเอามาพูดผิดเลยนะเจ้า คำว่าคดีหมายเลขดำไม่ได้หมายความว่าคดีที่ศาลรับฟ้อง เป็นไปไม่ได้นะเจ้า เพราะฉะนั้นคำว่าคดีหมายเลขดำเป็นคดีที่เข้าสู่กระบวนการยุติธรรมนะเจ้า เป็นคดีหมายเลข 1 หมายเลข 2 หมายเลข 3 ปี๋ พ.ศ. 2000 อะไรนะเจ้า 2550 2562 2563 ตามจำนวนคดีกับ พ.ศ. ที่เราไปฟ้องนะเจ้า เป็นลำดับคดีนะเจ้า ประโยชน์ของลำดับคดีก็คือผู้พิพากษาเปิ้นก็จะนำลำดับคดีเนี้ยอยู่กระบวนการตรงไหนในการสืบค้นเป็นดัชนีของสารบบนั้นได้นะเจ้า ว่าอยู่ตรงไหน อย่างไร เมื่อไหร่ ที่ไหนนะเจ้า วันแรกที่ศาลรับหมายเลขคดีออกให้เรานั้น คือการประทับนะเจ้า รับนะเจ้า ถ้าเป็นอัยการเรียกว่าประทับรับฟ้องทันทีนะเจ้า แต่ถ้าเป็นผู้เสียหายไปฟ้องคดีอาญาเอง ยังไม่เรียกว่าประทับรับฟ้องนะเจ้า เรียกว่าคดีเข้าสู่กระบวนการยุติธรรมนะเจ้า ถ้านัดต่อมาของผู้เสียหายคือนัดไต่สวนมูลฟ้องนะเจ้า แต่ถ้าเป็นอัยการก็จะเป็นนัด เขาเรียกว่านัดไกล่เกลี่ยและสอบคำให้การนะเจ้า เพื่อที่จะเรียกหมายเรียกส่งตั๋วนะเจ้า อัยการก็จะหื้อศาลออกหมายเรียกนะเจ้า เรียกตั๋วจำเลยมายื่นคำให้การ หรือประสงค์จะไกล่เกลี่ยข้อพิพาทหรือไม่นะเจ้า ตรงนี้ แต่กระบวนการตรงนั้นมันมีอีกหลายกระบวนการนะเจ้า เพราะฉะนั้นคำว่าคดีหมายเลขดำคือคดีที่เข้าสู่ศาล เข้าสู่กระบวนการยุติธรรมแล้วนะเจ้า เริ่มตั้งแต่วันแรก วันที่ศาลประทับตราเพื่อออกเลขคดีดำตรงนั้นนะเจ้า แล้วก็มีกระบวนการ ไม่ว่าจะกระบวนการนัดไต่สวนมูลฟ้อง ถ้าเป็นผู้เสียหาย ถ้าเป็นอัยการก็เรียกว่านัดสอบคำให้การและไกล่เกลี่ยข้อพิพาท ถ้าในคดีของอัยการเป็นโจทก์นะเจ้า เมื่อจำเลยมานัดแรก ศาลก็ถามว่าจำเลยจะรับสารภาพหรือปฏิเสธนะเจ้า ถ้าอัตราโทษเป็นคดีที่มีโทษจำคุกไม่เกิน 5 ปี ศาลก็จะถาม ถ้ามีพยานหลักฐานชัดเจน ศาลก็จะตัดสินไปเลยนะเจ้า พยานหลักฐานไม่ชัดเจนนะเจ้า ก็มีก๋านสืบพยานนะเจ้า ตรงนั้นจำเลยปฏิเสธก็ต้องสืบพยานนะเจ้า แต่ถ้าจำเลยรับสารภาพศาลตัดสินได้ทันทีนะเจ้า ตัดสินลดโทษให้กึ่งหนึ่งสำหรับคนรับสารภาพนะเจ้า มีการเยียวยาความผิดไหม ถ้าเยียวยาความผิดก็ลดไปอีก ถ้าไม่ได้เยียวยาความผิด ก็ได้แค่ครึ่งนั้นตรงนั้นนะเจ้า จะครึ่งควบครึ่งลูกก็ว่ากั๋นไปนะเจ้า ตรงนั้นกระบวนการยุติธรรม เปิ้นมีระบบการตรวจสอบหลายอย่างนะเจ้า ถ้าบ่เห็นตวยนะเจ้า ให้ทำความเห็นแย้งหรือยื่นคำร้องนะเจ้า แถลงเข้าไปว่าไม่เห็นตวยในประเด็นไหน แถลงประกอบข้อกฎหมายนะเจ้า ถ้าไม่ประกอบข้อกฎหมาย แพ้นะเจ้า แพ้เห็นๆ เลยนะเจ้า ทนายปอ ทนายปอถึงบอกว่า คุณแม่นข้อกฎหมายจริงหรือไม่นะเจ้า ตรงนี้ทนายปออยากจะบอกเรานะเจ้า ว่ากระบวนการทุกอย่างนะเจ้า มี ถ้าเราเดินไปศาลแล้ว ไปอย่างไม่สุจริตนะเจ้า ตาชูท่านไม่ให้ความยุติธรรมกับเราหรอกนะคะ แต่ถ้าเราไปอย่างสุจริตนะเจ้า ไปอย่างซื่อสัตย์สุจริต ทุกอย่างคุณทำถูกต้อง กระบวนการเจริญรุ่งเรืองหมดนะเจ้า ในลักษณะนั้น ก็ว่ากันไปตามกระบวนการยุติธรรมนะเจ้า การตั้งข้อหาในแต่ละอย่าง ผู้ตำรวจอัยการเขาจะตั้งจากพยานหลักฐานข้อเท็จจริงที่เกิดขึ้นนะเจ้า ไม่ใช่อยู่ๆ ตั้งสุ่มตั้งมั่วไปนะเจ้า ไม่ได้ ตั้งเกินกว่าความเป็นจริงก็บ่ได้นะเจ้า ประมวลกฎหมายอาญาท่านบอกไว้ว่า การทำให้ผู้อื่นต้องรับโทษทางอาญาเกินกว่าความเป็นจริง ผู้นั้นมีโทษแจ้งความเท็จได้นะเจ้า ตรงนี้อันตรายนะคะ จะบอกให้ ก็ว่ากันไปนะเจ้า เวลาเดินไปบนถนนนะเจ้า หลายทาง มันมีทางแยก ทางร่วมทางทั้งหลายนะเจ้า เมื่อไม่กี่วันก็มีญาติโกโหติกา ญาติธรรมทั้งหลายนะเจ้า ไม่ว่าในสหธรรมนะเจ้า ไม่ว่าในตรงไหนแถวชุมชนที่ทนายปออยู่ก็หลายท่านมาคอมเพลนทนายปอ ทนายปอ โอ้ ตายแล้ว ทนายปอทำผิดอีกแล้ว ในลักษณะนั้นนะเจ้า แต่จริงๆ มันบ่ใจ้นะเจ้า ในลักษณะนั้นก็คือ เขามองว่าทนายปอรู้ แต่ไม่ช่วยเขา ไม่ดูแลเขา แต่จะให้ทนายปอไปดูแลได้ยังไง ไปช่วยได้ยังไง ตัวแทนชาวบ้านก็ไม่ได้เป็น พอจะไปรับฟังอะไรสักนิด เขาก็บอกว่า อย่าเผือก นั่น ว่ากันไป แต่พอเวลาเดือดร้อนข้อกฎหมายขึ้นมา ไอ้น้องช่วยฐาน ช่วยกูหน่อย ช่วยพี่หน่อย ช่วยอ้ายหน่อย ช่วยอีนี่หน่อย แล้วทนายปอจะไปช่วยยังไง คุณไปซะล้ำคุ้มจนสุดกู่อย่างนั้นน่ะ ทนายปอจะช่วยยังไงล่ะคะ ทางมันไม่มีแล้วนะคะ แต่ถ้ามาตั้งแต่เริ่มต้นนะเจ้า ทางมันเปิด ทางมันมี มาปรึกษากันตั้งแต่เริ่มเกิดเรื่องนะเจ้า บ่ว่าจะปัญหาหยังนะเจ้า ถ้ามีปัญหาเริ่มเกิดเรื่อง มาคุยทนายปอได้ทันทีนะเจ้า จบเลยนะเจ้า One Stop Service หลายเรื่องในองค์ความรู้ตรงนั้นสามารถบอกได้ แต่บางทีออกไปทำให้ไม่ได้นะเจ้า ติดที่รักนะเจ้า ที่รักนี้หมายถึงคุณพ่อคุณแม่นะเจ้า ต้องดูแลท่านนะเจ้า อย่างเมื่อวานนี้ไปไหนไม่ได้เลยนะเจ้า ก็ได้แต่ดูแลกระบวนการการทำงานในร้านนะเจ้า แล้วก็ไปแบงก์แค่นั้นนะเจ้า ถ้าอย่างไรแล้วก็โทรคุยกันหลังไมค์ หรือโทรคุยกันที่ทำงานได้นะเจ้า ทนายปอ ถ้าอยากอ่านสาระกฎหมายหลายเรื่องนะเจ้า ในวารสารกลุ่มหนุ่มสาวจังหวัดเจียงใหม่นะเจ้า ทนายปอเขียนเล่าเรื่องสาระกฎหมายหื้อฟังนะเจ้า แต่งวดนี้เป็นเรื่องของพระราชบัญญัติจราจรทางบกนะเจ้า เพราะว่าหลายท่านบอกว่าทางเดินไม่สะดวกนะเจ้า มีแต่อุปสรรคนะเจ้า เพราะว่าเดินปุ๊บ แทนตี้จะเดินเป๋นเส้นตรง ก๋ายเป๋นปูนาขาเกนะเจ้า เดินไปบนฟุตบาทไม่ได้เดิน ต้องลงฟุตบาทเดินต่อไปนะเจ้า แล้วก็กลับขึ้นมาฟุตบาท อ้าว ปูนาเดินตรงเสร็จแล้วก็ปูนาก็ลงทางนะเจ้า เมื่อปูนาลงทางก็โอ้ ไม่ทันแล้ว รถมาเฉียดไป เนี่ย ลูกสาวผมเฉียดเลยนะครับ ทนายปอ ทนายปอ ทนายปอตัวนิดเดียว ทนายปอเกือบถูกยำหลายที่แล้วนะท่าน กับการหลายอย่างตรงนี้ ทนายปอบอก โอ้ ไม่ได้ ต้องให้กรรมการเขาโชว์ฟอร์มสิ กรรมการหมายถึงกรรมการชุมชนนะเจ้า ประธานชุมชน ต้องเป็นผู้ดำเนินการดูแลลูกบ้านของท่านนะเจ้า ถ้ากรรมการประธานชุมชนบ่ดูแลลูกบ้าน สมัยนี้เลือก สมัยหน้าบ่ต้องไปเลือกนะเจ้า ในลักษณะนั้น สท.ไหนทำงาน เลือกไปเลยค่ะ สท.ไหนไม่ทำงาน ไม่ไปเอานะคะ ไม่ใช่ว่า สท.นี้ทำงาน หรือไม่เลือก แต่เวลาเดือดร้อนวิ่งไปหา สท.ที่ทำงาน อ้าว ไม่เลือกเขาแล้วไปใช้เขาทำงาน น่าเกลียดนะเจ้า เรากลับเข้ามา พ.ร.บ.ทางบกก่อนไหม ทางเดินเท้านะเจ้า จราจร พ.ร.บ.จราจรเปิ้นบอกว่า ทางเดินเท้า ทางเดินเท้านี่มันคืออะหยังทนายปอ ทางเดินเท้าหมายความว่าพื้นที่นะเจ้า ฟุตบาทนะเจ้า ตี้เปิ้นจัดทางเดินไว้สำหรับคนเดินนะเจ้า ต้องเดินตรงนั้น อยู่ข้างใดข้างหนึ่งของถนน หรืออยู่สองข้างนะเจ้า มันมี บ่ว่าจะกว้างคืบวาศอกก็ว่ากั๋นไปนะเจ้า ต๋ามขนาดตี้งบประมาณหลวงเปิ้นจัดมานะเจ้า แต่บางคนบอกว่า ทางเดินเท้าอะ บ่มีใครกีดขวางหรอก ไปปลูกต้นไม้ขวางทางเดินเปิ้นน่ะ เดินก็บ่สะดวก อ้าว ก็ว่ากั๋นไป เปิ้นก็ต้องก๋านหื้อลดมลพิษ หื้อเมืองเจียงใหม่มีออกซิเจนนักๆ ก๋ายเป๋นว่าเป๋นขวางทางเดินเปิ้น จาวบ้านบ่ชอบ น่ะ องค์ความรู้เปิ้นก็น้อยนิดนะเจ้า ทำอะหยังบ่อธิบาย ขาดก๋านสื่อสารหื้อลูกบ้านในชุมชนฟัง จบกั๋นไปเลยนะเจ้า หลุดออกจากวงโคจรของงาน สท.ไปเลย ตรงนั้นเป๋นน่าเอ็นดูนะเจ้า จริงๆ โครงก๋านเปิ้นดีมากเลยนะเจ้า ดูแลจาวบ้านได้ดีนะเจ้า แต่เหตุเสียเรื่องส่วนตั๋วไปนิดนึ่ง ถ้าเรื่องนั้นเป๋นเรื่องตี้บ่เกี่ยวกับก๋านทำงาน บ่สมควรไปฮับฟังนะเจ้า มันเป๋นเรื่องส่วนตั๋ว อย่าไปยุ่ง อย่าไปวุ่นวาย แค่นั้นก็จบนะเจ้า ทำงานต๋ามคันลองสเต็ปของกรอบงานของ สท.ไป ท่านชนะใจ๋จาวบ้านได้อยู่แล้วนะเจ้า แต่ว่าบางท่านบ่ใจ้อย่างอั้นนะเจ้า เอาเรื่องส่วนตั๋วไปโจมตีคนทำงาน ทำหื้อเปิ้นอยู่ในสังคมบ่ได้ ก๋ายเป๋นต้องไปอยู่ในสังคมอื่นนะเจ้า ก็เป๋นดีเอ็นดู อ้าว มาทางเดินเท้ากั๋นต่อไป อุ๊ย ทนายปอนี้เพ้อเจ้อพร่ำเพรื่อนะเจ้า ทางเดินเท้า บ่ว่าจะจัดไว้ทางเดินสองทางสามทางนะเจ้า ถ้าใผไปตั้งของกีดขวางตรงนี้นะเจ้า มีกฎหมายเปิ้นว่าไว้ในมาตรา 109 นะเจ้า พ.ร.บ.จราจร 109 เปิ้นบอกไว้ชัดเจนเลยนะเจ้าว่า ก๋านวางสิ่งของกีดขวางบนทางเดินเท้าน่ะมีโต้ษทางอาญานะเจ้า ห้าม เปิ้น กำว่าห้ามเลย เด็ดขาดเลยนะเจ้า บ่หื้อทำนะเจ้า ห้ามมิให้ผู้ใดนะเจ้า กระทำด้วยประการใดๆ บนทางเท้า หรือทางใดๆ ซึ่งจัดไว้สำหรับคนเดินเท้า ในลักษณะที่เป็นการกีดขวางผู้อื่น โดยไม่มีเหตุอันควร เปิ้นใจ๊กำว่าโดยไม่มีเหตุอันควรนะเจ้า เพราะฉะนั้นท้องที่ใดนะเจ้า อนุญาตหื้อป้อก๊าแม่ก๊าตังหลายตั้งนะเจ้า ต้องจัดทางเดินหื้อจาวบ้านเปิ้นตวยนะเจ้า มันมีเหตุอันควรเพื่อหื้อผู้ประกอบธุรกิจรายย่อยทั้งหลายได้มีรายได้นะเจ้า ก็คือ ตรงนี้ก็ต้องจ้วยกั๋นดูแลซึ่งกั๋นและกั๋นนะเจ้า เมื่อประกอบธุรกิจอะไรก็ต๋ามนะเจ้า ต้องละเว้นทางเดินเพื่อให้ชาวบ้านได้เดินนะเจ้า เพื่อความปลอดภัยในชีวิตประจำวันนะเจ้า ตรงนี้ทนายปอขออนุเคราะห์ทางเดินฟุตบาทให้กับพระคุณเจ้านะเจ้า จาวบ้านทั้งหลายนะเจ้า ไม่ว่าจะน้องหมาน้อง แมวนะเจ้า ตรงนั้น ทนายปอไม่ได้ด่านะเจ้า น้องหมาน้องแมวบางตั๋วถูกฝึกมาดีมากเลยนะเจ้า มีวินัยในก๋านเดิน มีวินัยในก๋านกิ๋น มีวินัยในก๋านนอนนะเจ้า นอนตรงไหนก็จัดนอนตรงนั้นนะเจ้า บางตั๋วนี่ อ้อ อาเรเคคะนะเจ้า ทนายปอก็บ่ฮู้จะทำอย่างใดนะเจ้า แล้วมันมีโทษอย่างไรทนายปอ นั่นน่ะสิทนายปอ เมื่อมันเป็นคดีอาญา มันก็ต้องมีโทษทางอาญา อาญาทำอย่างไร มันก็น้อยนิดเนาะ สำหรับคนที่ประกอบธุรกิจทั้งหลาย คุ้มทุนเลยอะ ปรับ 500 ค่ะ ตรงนี้ อ้าว ทนายปอเอามาพูด เดี๋ยวเขาปรับขึ้นสูงอะ เดือดร้อนอีก ตรงเนี้ย ระวังโทษปรับไม่เกิน 500 บาทนะเจ้า ตรงนี้ โทษทางอาญามีห้าสถานนะเจ้า ประหารชีวิต จำคุก กักขัง ปรับ ริบทรัพย์สิน เพราะฉะนั้นโทษที่อ่อนที่สุดคือริบทรัพย์สิน โทษต่อมาคือปรับนะเจ้า โทษต่อมาคือ เอ้ย กักขังนะเจ้า ทนายปอลืมกักขัง โทษต่อมาก็คือจำคุก โทษต่อมาหนักสุดนะเจ้า ประหารชีวิตนะเจ้า ประหารชีวิตรับสภาพลดครึ่งหนึ่ง เหลือจำคุกตลอดชีวิตนะเจ้า ในลักษณะนั้น แต่ส่วนมากจะเป็นโทษที่ฆ่านะเจ้า ลักวิ่งชิงฆ่า ลักวิ่งชิงปล้นฆ่าอะไรประมาณนั้นนะเจ้า อย่าให้เกิดขึ้นกับคุณธรรมทั้งหมดในจิตใจของทุกท่านเลยนะเจ้า ขอให้ธรรมะคุ้มครองทุกท่าน ขอให้ศีลที่ท่านรับไว้รักษาท่านนะเจ้า เพราะฉะนั้นอำนาจของพระพุทธคุณ พระธรรมคุณ พระสังฆคุณนะเจ้า พุทธังรักษา ธัมมังรักษา สังฆังรักษา รักษาจิต รักษาใจ รักษากาย รักษาวาจานะเจ้า ให้อยู่ในศีลในธรรม ไม่ใช่ก็เช้ามาก็ เฮ้ย ไปก่อกวนมันให้กูที อะไรอย่างเงี้ย เพราะต้องการให้เขาเป็นที่รังเกียจของสังคมตรงนั้น กลายเป็นคนที่น่าเกลียด น่ากลัว น่าขยะแขยง โอ๊ย มันมาแล้ว กูไม่อยากคุยกับมันเลย อะไรประมาณนั้นนะเจ้า ในลักษณะนั้น เฮ้ย ไปกันมันที อย่าให้มันออกไปได้ อะไรประมาณนั้นนะเจ้า เฮ้ย ไปแกล้งมันที่ศาลที อะไรอย่างเงี้ย ต้องระมัดระวังในจิตในธรรมตรงนั้นตวยนะเจ้า ตรงนี้ ก็หมดเวลาสำหรับทนายปอแล้ว พบกันใหม่พรุ่งนี้นะเจ้า กับเรื่องใหม่นะเจ้า บ่ใจ้เรื่องเดิมนะเจ้า แต่ถ้าเรื่องเดิมนี่จะอู้ทวน เพราะว่ามีคนมาถามซ้ำแล้วซ้ำแหม ทำให้ต้องพูดใหม่ ปัญหาของพวกเรา ปัญหาเรื่องรู้กฎหมายกับไม่รู้กฎหมายนะเจ้า บางทีเอาไปตีความกันเอง กูจะทำสักอย่าง อะไรประมาณนั้นนะเจ้า ทนายปอก็ขอหื้อทุกคนนะเจ้า ปฏิบัติตามกฎหมาย เพื่อที่กฎหมายจะได้คุ้มครองท่านนะเจ้า นมัสการลาและสวัสดีญาติธรรมทุกท่านเจ้า